नमस्ते प्यारा दोस्तों, जे हाल दे उम्मीद तो खुश हशो। मुल તમારો આપનો કેવલા મુદાસી। आज खास मकसद मारो दे महंगाई ना बारे में। असल में શું કે महंगाई એટલી વધી જીવરી રે કે અમારો આ ગરીબ મનખ ખુદકશી કરારું તૈયાર થઈ જવરો રે। ખુદકશીનું કારણ મહેંગાઈ રે, પૂરી નથી પડતી રહી, ગુજારો નથી થતો રહો। ચવાં મજબૂર માણો વધી ગયો છે ના, એને ઘટ में ઘટ હર મજૂરની મજૂરી 1000 રૂપિયો પણ ખપે ઘટ में ઘટ। તો 1000 રૂપિયો ગરીબ હારું કુછ સહારો થી છે કરો। તગારી ખાણાવાળાના 500 રૂપિયા, 600 રૂપિયા મજૂરી રહે। હવે 600 રૂપિયામાંથી મનખ શું કરી શકે?